नमस्कार बोलम सी तने मस्त लब्जा के मुझे ताहुन बिद्या तने मचे सत्ता मैं ते दंगा मिचे बिल्ले लगला करेगा तू मार बोलती निसी ला मोरु बाते ऐसी ला मोरु बाते ऐसी ला धर्मा जीरे होए रास बखोते दाहे काती नारी ले প্রথমো ঘাট লাগোতে মা বুলিয়ে মাতিলে মা বুলিয়ে মাতিলে দ্বিতীয়নো ঘাট লাগোতে মাতি ধরি পড়িলে দ্বিতীয়নো ঘাট লাগোতে মাতি ধরি পড়িলে বুকারে বুকুদা করিলে বুকুদা করিলে মর মর মাজনিক লোক অহুহ পুনাসিলে ভন্তি সীতাজি তারে বুকুতানা জ্বলিছে বুকুতানা জলিছে বিচারু যাতে দুখী ৰাতি নকবে কোনো গুণে নমস্কাৰ ইমান ধুনীয়া গাইছে ইমান ধুনীয়া গাইছে ইমান ধুনীয়া গাইছে হাত চাপৰি জোৰেকে বজাওক প্লিজ প্লিজ